హాయ్ మౌరి కథ. మట్టి వాసనలో దాగిన జీవితం. ఒక చిన్న పల్లెటూరు, పచ్చని పొలాలు మధ్య కొండల నీడల చెరువు ఒడ్డున నిద్రపోతున్నట్టుండే మా ఊరు. అక్కడ కాలం నెమ్మదిగా నడుస్తుంది. మనుషుల హృదయాలు మాత్రం చాలా వేగంగా ప్రేమగా పంచుతాయి. పొద్దున్నే కోడి కూసిన శబ్దంతో నిద్రలేవటం, అమ్మ మట్టి పొయ్యి మీద వండే వేడి అన్నం వాసన, నాన్న భుజాన కూడా వేసుకొని పొలానికి వెళ్ళే దృశ్యం, ఇవన్నీ మా జీవితానికి తొలి పాఠాలు. మా ఊరిలో సూర్యుడు కూడా ప్రేమగా ఉదయిస్తాడు. పొలాల మీద పడే బంగారు కాంతి చూస్తే మనసు నిండగా ఆశలు పుట్టుకొస్తాయి. చెరువుల్లో నీళ్లు మెరిసిపోతుంటాయి. మన కళ్ళల్లో కూడా కళ్ళు మెరిసేవి. బాల్యంలో మేమంతా చెరుకట్ట దగ్గర ఆడుకున్న రోజులు ఇప్పటికీ గుర్తున్నాయి. మట్టి బొమ్మలు చేసుకొని, పిడికెడు మట్టితో రాజ్యాలు కట్టుకొని చిన్న చిన్న విషయాల్లో పెద్ద ఆనందం చూసేవాళ్ళం. వర్షం పడితే మా ఊరు పండుగ అలా మారేది. మట్టి వాసన గాలిలో కలిసిపోయే ప్రతి ఊపిరిలోకి కొత్త జీవం నింపేది. పిల్లలమంతా వర్షంలో తడుస్తూ నవ్వులతో వీధులన్నీ నింపేవాళ్ళం. సాయంత్రం అయితే ఆవులు పొలం నుంచి ఇంటికి తిరిగి వచ్చే సమయం. ముసలి తాతలు చెట్టు కింద కూర్చొని పాత కథలు చెప్పే క్షణాలు. ఆ మాటల్లోనే జీవన బుద్ధి దాగి ఉండేది. పండుగలు వస్తే మా ఊరు మరింత అందంగా మారేది. సంక్రాంతి అయితే రంగురంగుల ముగ్గులు, దీపావళికి దీపాల వెలుగు, బతుకమ్మ బోనాలు వస్తే ఊరంతా నాట్యం అయ్యేది. అప్పుడే నిజమైన ఐక్యత ఏంటో మేము తెలుసుకున్నాము. కానీ కాలం మారింది. చాలామంది ఉద్యోగాల కోసం నగరాలకు వెళ్ళిపోయారు. పాత ఇళ్ళు మౌనంగా నిలబడ్డాయి. చెరువు ఒడ్డున పిల్లల నవ్వులు తరిగిపోయాయి. అయినా మా ఊరి ఆత్మ మాత్రం ఇంకా బ్రతికే ఉంది. ఎవరైనా కష్టాల్లో ఉంటే మా ఊరు ముందుగా నిలబడుతుంది. ఒకరి బాధ అందరి బాధగా మారుతుంది. ఇదే గ్రామ జీవితం గొప్పదనం. ఈరోజు ఎంత ఎత్తుకు ఎదిగినా, ఎక్కడున్నా మన గుండెల్లో మాత్రం మా ఊరే రాజ్యం. ఎక్కడున్నా మట్టి వాసన గుర్తొస్తే చాలు మనసు తిరిగే పల్లెల్లోకి పరిగెత్తుతుంది. మా ఊరు చిన్నదైనా దాని ప్రేమ పెద్దది. దాని జీవితం సాధారణమైన, దాని విలువ అసాధారణం. ఇదే మా గ్రామ కథ. మట్టితో పుట్టినది, ప్రేమతో పెరిగినది, జ్ఞాపకాలతో ఎప్పటికీ బ్రతికే కథ. మా ఊరి చిన్న కథ. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ మై ఛానల్. బాయ్.